हाय। क्या मौसम, क्या मौसम, क्या नज़ारा है यार, दिल खुश, इधर आके दिल खुश हो गया। देखिए बेताब वैली में कितना सुंदर नज़ारा है। ओह, क्या नज़ारा है यार। হ্যালো গাইস, আপনারা দেখতে পাচ্ছেন চন্দ্রবাড়ি থেকে ঘুরে চলে এসে আমরা এখন বেতাব ভ্যালি আছি। বেতাব ভ্যালির ভিউটা আপনাদের উপর থেকে দেখাচ্ছি। দেখুন কত সুন্দর জায়গা। দেখুন, দেখতে থাকুন শুধু, কত সুন্দর ভিউ।